వానకాలంలో వానలు పడతాయి, వానలు వస్తాయి, వరదలు వస్తాయి. మరి వరదలు వస్తే అంత మునుగుతాయి కదా, గా మాత్రం తెలియదా? ఇంత మాత్రానికే ఎమ్మెల్యేని తప్పు పడతారా? వానొచ్చి మీ ఇల్లు మునిగిపోతే నేను వచ్చి ఏం చేయాలి అన్నట్టు మాట్లాడిండయ్యా ఓ ఎమ్మెల్యే సారు. ఇద్దరు సీఎంలను ఓడగొట్టినని గొప్పగా చెప్పుకునే కమలం పార్టీ లీడరు కామారెడ్డి ఎమ్మెల్యే కాటిపల్లి వెంకటరమణారెడ్డి చెప్పిన మాటలు ఇవి. వరదలు వానలు వచ్చినప్పుడు అసలు మీరు ఇళ్ళల్లో ఎందుకున్నారు అని జనాల్ని తప్పు పట్టిండు. అరే రే రే రే, నేనేం అబద్ధాలు చెప్పట్లేదులా, ఆయన ఏమంటున్నా మీరు వినుండ్రి. ఇళ్లలో ఎలక్ట్రానిక్ వస్తున్నాయి, నీళ్ళు వస్తే కాలిపోతుంది. దానికి కూడా బాధ్యులు అధికారి అవుతారా, ప్రజాప్రతినిధులు అవుతారా, ప్రభుత్వం అవుతారా? సరే, ఒక మాట సూటిగా ప్రజలను అడుగుతారు. నీళ్లు 5 నిమిషాల్లో 10 ఫీట్లు రాలేదు కదా, కొద్ది 2 గంటలు టైం ఇచ్చి పెరిగింది కదా. మరి ఇంట్లోకి నీళ్ళు వచ్చినప్పుడు షిఫ్ట్ కావచ్చు కదా. ఇట్లా అంటే తిక్కలోడు ఇట్లా మాట్లాడుతున్నాడు అంటే ఓవర్ కాన్ఫిడెన్స్. ఏది కోరు చేసుకుంటే ఎగిరెగిరి దాన్నట్టు ఎంత మంచిగా చెప్తున్నాడో చూడండి కామారెడ్డి ఎమ్మెల్యే వెంకటరమణారెడ్డి. కామారెడ్డిలో వచ్చిన వరదలు వానలతోని కాదట, ఆడున్న మనుషులతోని గంత వరద నీటిలో మునిగిందట. జనాలకు ఓవర్ కాన్ఫిడెన్స్ ఎక్కువై మనకేం కాత్తి అనుకోబట్టే ఇల్లు మునిగినాయి, పండ్లు కొట్టుకపోయినాయి, సామాన్లు పాడైనాయట. ఇంకా చెప్పిండు అయ్యో ఈ ప్రజాప్రతినిధి, వానలు వచ్చి మీ సామాన్లు పాడైతే దానికి అధికారులు ఎమ్మెల్యేలు ప్రభుత్వం ఎట్లా కారణమవుతుందని బరాబర్ అడిగిండ్రు. వరద నీళ్ళు వస్తే కరెంట్ సామాన్లు అన్ని ఖరాబ్ అవుతున్నాయి, అన్ని తెలిసి కూడా ఆన్నే ఉన్నారంటే తప్పే వాళ్ళది. ఏం తెలియకుండా మమ్మల్ని తిక్కలోలు అంటారా అని మైకుల ముంగటి ముచ్చటి చెప్పిండు. సుషింద్ర కామారెడ్డి పబ్లిక్ ఎమ్మెల్యే ఏమంటుండో, తప్పు ఆనది కాదు, ప్రభుత్వానికి కూడా కాదు, వరదలు వచ్చిన ఆన నుంచి కదలకుంటున్నోళ్ళదని ఇంకా నయం. అసలు వానాకాలంలో ఇళ్ళలు ఎందుకున్నారని అడగలేదు. ఏందో ఏమో ఆపదలు ఉన్నప్పుడు ఆదుకోవాల్సిన ఎమ్మెల్యేనే గిట్లా తప్పంతా మీదే అని మాట్లాడితే ఇంకా పబ్లిక్ బాధలు ఎవరు తీరుస్తారు? గిట్లుందమ్మా మన ఎమ్మెల్యేల గొప్పతనము. ఈ సొంటోళ్ళు మనల్ని నేలుతుర్రు, ఏం చేస్తాం పట్టుండ్రి, అంత మన కర్మ ఇక అనుకుంటా నెత్తి కొట్టుకుంటారంట కామారెడ్డి పబ్లిక్ అంతా ఈ ఎమ్మెల్యే మాటలు విన్నాక.